아무도 없어 다행히 없어 상상받은 위험담을 집어져 오랫동안 시작하게 다시 같은 봄이 오를 그런 다여간 길을 두려워하지 말아요 영원한 만남은 없고 영원한 해낼 어쩜 시작과 끝에 붙어있으니 어머나 이별도 어쩜 시작과 끝에 붙어있으니 두려워하지 말아요 모든 만남은 없고 영원한 해낼도 이 좋은 분위기까지 반짝반짝 빛나는 우리 저번에 잘생겼어요 세계에서 첫 데이트가 있거든요 여러분들 아시게 다 알고 있습니다 그런 애가 나중에 연아친구가 있고 저도 열심히 돈을 나가 쓸쓸하게 혼자 집을 가는거에요 그 이유가 뭘까요 그 이유가 뭘까요 제가 오늘 생일 첫 데이트 오늘 생일이 오늘 생일이 오늘 생일이 오늘의 생일은 히니 할ement